안녕하세요! 여러분 안녕하세요. 오늘은 매콤한 소스입니다! 매콤한 소스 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 완전 매콤해요 바삭바삭 바삭바삭 치즈소스 너무 맛있어 ㅠㅠ 이리와는 너무 맛있어요 너무 맛있어서 잘 먹어요 이거 먹으면 더 맛있을 거 같아요 너무 맛있엉 오늘의 영상은 정말 맛있어요 너무 맛있었어요 너무 맛있었어요 너무 맛있어 마요네즈 초고추 치즈볼 엄청 달콤해요 너무 맛있어요 까먹는 소리 치즈소스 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 맛있pipe 뼈 좀 더 많이 먹었어요 뼈는 다 먹었으면 좋겠어요 그리고 뼈가 너무 좋아요 너무 맛있어서 먹었어요 진짜 맛있다 뼈가 다 먹었어요 아삭아삭 초콜릿 치즈가 잘 어울려요 치즈가 잘 어울려요 달콤한 맛 달콤한 맛 달콤한 맛 다음 영상에서 만나요! 구독과 좋아요 부탁드립니다!